ទូលមកគុំចោះចាញ់ហើយយើងចាំបានកាត់ពីអ្នកក្មេងយើងតែងតែចាញ់បងប្អូនយើងហើយនឹងបងប្អូនឯងពីអ្នកទៀតព្រះរាជាយិតពេលនេះទ្រង់ជាព្រះមហាក្សត្រហើយទូលបង្គំជាប្រវត្តិស្ដាំក្រាបទូលឯងនៅមើលឃើញយើងជាព្រះរាជាឯងដែរយើងស្មានតែឯងមានតែហឺសិននៅក្នុងផ្នែកទីព្រះរាជាយិតទូលបង្គំត្រូវបានបញ្ជូនទៅកូនស៊ូតាមព្រះរាជបញ្ជាព្រះរាជាក្រាបទូលឬក៏ហៅទៅដើម្បីជួយហឺសិនទីព្រះអង្គយងលិនបានឆែកឆេរទូលបង្គំហើយក៏គ្មានចត់ម៉ាយអ្វីនៅទូលបង្គំដែរប្រហែលឯងហ៊ានកុហកព្រះមហាក្សត្រឯងគិតថាអាចរួចខ្លួនមែនទេសូមព្រះរាជាទានទោសក្រាបទូលយើងដឹងច្បាស់ថាឯងផ្សំគំនិតជាមួយនឹងហឺសិនគិតដែរថាសំណាងគេនៅមាននោះឯងដឹងចម្លើយស្រាប់ហើយហ្វូឆាងអានឯងនឹងបងប្អូនឯងធំឡើងនៅក្នុងរាជវាំងពួកយើងជិតស្និទ្ធនឹងគ្នាទោះជាយើងឃ្លាតគ្នាក្តីតែយើងនៅតែឃើញឯងជាបងប្អូនជានិច្ចហឺសិនស្អុយរៀលដាល់ដល់ឫសហើយដល់ពេលដែលគេត្រូវសងកម្មដែលគេបង្កហើយជួយយើងលុបលាងអំពើពុករលួយទោះដែលឯងធ្វើទាំងប៉ុន្មានយើងលើកលែងឲ្យឯងតិចចុះឯងនៅមានឱកាសអាចកែខ្លួនបានបើមិនដូច្នោះពេលដែលយើងផ្ដួលហឺសិនបានហើយយើងកំចាត់អ្នកពាក់ព័ន្ធទាំងអស់វាអាស្រ័យលើឯងថាឯងរឹកកិត្តិយសឬភាពអាម៉ាស់មុខត្រង់បានវាមកពីណាហ្វូឆាងអានហ្វូឆាងអានតែងតែរេទៅតាមខ្យល់គេតែងតែបដូររូបបាក់ពួកតាមស្ថានភាពដែលប្រែប្រួលគេចង់កែប្រែខ្លួនគេសូម្បីតែហ្វូឆាងអានក៏បដូរបាក់ដែរឥទ្ធិពលហឺសិនជិតត្រូវរលាយហើយរាល់ការស៊ីសំណូកសុកប៉ាន់ឬគុណសម្បត្តិគ្រប់យ៉ាងនៅក្នុងនេះព្រមទាំងហត្ថលេខាពួកមន្ត្រីវាជាភ័ស្តុតាងអំពើពុករលួយរបស់ពួកគេហឺសិនគ្រប់គ្រងពួកគេបែបនេះសោះទៅពួកគេមិនហ៊ានកបតអាចោនោះឆ្លាតល្ងងពាក់កណ្ដាលបញ្ជីឈ្មោះនេះคล้ายជាកំបិតមុខពីរវាคล้ายជាភ័ស្តុតាងបោកអាក្រាតគេព្រះរាជាយិនហេតុអីបានជាគ្មានរាជឈ្មោះមន្ត្រីជាន់ខ្ពស់ដូចជាស៊ូលីងឬក៏លីស៊ីងយ៉ាងនៅក្នុងកំណត់ហេតុនេះទៅវិញមន្ត្រីដែលពាក់ព័ន្ធមានតែអ្នកតូចតាចតែប៉ុណ្ណោះបញ្ជីឈ្មោះនេះត្រឹមតែជាចុងភ្នំទៅកောက်ប៉ុណ្ណោះគេធ្វើជាមន្ត្រីពុករលួយរាប់សិបឆ្នាំមកហើយបញ្ជីឈ្មោះនេះមានរាប់រយក្បាលអ្វីដែលយើងត្រូវធ្វើនោះគឺចាប់ផ្ដើមបើកឆាកដំបូងយើងត្រូវបញ្ចេញញើសគេសិនឲ្យគេដាំគ្រាប់លើអំពើពុករលួយរបស់ហឺសិនដូច្នេះហើយយើងអាចដករឹសទាំងអស់ឲ្យអស់តែម្ដងក្រាបទូលលោកគ្រូលោកយកបញ្ជីឈ្មោះនេះទៅធ្វើសកម្មភាពចុះយើងនឹងចេញរាជបញ្ជីចាប់ខ្លួនហឺសិនលោកម្ចាស់ខ្ញុំគិតតែទទួលដំណឹងមកថាព្រះរាជាជាតិគឺមានបញ្ជីនៅក្នុងដៃបាត់សិភើបញ្ជីឈ្មោះអាចោមសិទ្ធនោះទៅតែបាត់ទៅមកក្បាលទេលោកម្ចាស់អ្នកណាជាជនបង្កប់ប្រហែលជាគេហើយព្រះរាជាយិតឲ្យយើងចូលគាល់លោកម្ចាស់ប្រញាប់តែចុះកុំឲ្យព្រះរាជាយិតចាំយូរអីបើហ្វុងឆាងឲ្យក្បត់លោកម្ចាស់ព្រះអង្គប្រកាសជាមានសិភើនោះតើពួកយើងគិតធ្វើយ៉ាងម៉េចស្រង់ឈ្មោះគ្រប់គ្នានៅក្នុងបញ្ជីនោះរួចហើយឲ្យយន់ប៉ៅប្រាប់ទៅពួកគេម្ដងម្នាក់ម្ដងម្នាក់ទៅលោកម្ចាស់ហើលោកម្ចាស់ហ្វូមកដល់ហើយលេងយើងទៅលោកម្ចាស់ហើហេតុអីបានជាលោកម្ចាស់ឲ្យគេមកតាមខ្ញុំទាំងកណ្ដាលយប់បែបនេះនោះយើងមានរឿងចង់សួរឯងក្រោយពីមុខទឹករួច
ឯងតើណាហើយជុំអ្នកណាខ្លះខ្ញុំបានទៅផឹកស្រានៅផ្ទះសៀវយ៉ាងវាបាននាំខ្ញុំពីផ្ទះសៀវយ៉ាងមកនឹងហើយជាការពិតដែរទេគឺគេអាចធ្វើជាសាក់សិឲ្យខ្ញុំបានមែនហើយពេលនៅផ្ទះសៀវយ៉ាងខ្ញុំបានឃើញលោកម្ចាស់ហ្វូពុតមែនគាត់ដូចជាស្វងថែមទៀតផងផឹកបន្តខាងក្នុងល្អទេខាងក្នុងនេះត្រូវហាញឆាប់ចូលភ្លាមទៅបានផឹកបន្តទៀតអាចជារឿងយល់ច្រឡំយុនប៉ៅនាំលោកមេតបហ្វូទៅសម្រាប់ចុះបាទសូមអញ្ជើញលោកម្ចាស់លោកជួយសម្ដែងគឺដែរមែនទេដោយតែយើងគិតពិតមែនលើដៃអៅហ្វូឆាងអានមានជាប់កំតិចធូបក្នុងធូបមានក្លិនផ្សំឡុងធីងនឹងថាមិនឆែកដែលមានក្លិនខុសពីគេគេធ្វើជាសវឹងហើយលោកធ្វើជាសាសិបប៉ុណ្ណោះក៏ដែរប្រងយកហ្វុងឆាងអានបាននេះបានន័យថាត្រង់កំពុងកណែចំណិតលោកម្ចាស់ហើយហឺសិនយើងនេះប្រៀបដូចជាដើមឈើធំនៅក្នុងព្រះរាជវាំងទោះជាមានបញ្ជីឈ្មោះនោះក្តីតើអាចធ្វើឲ្យយើងបានទៅហើយម្យ៉ាងទៀតយើងនៅមានជើងព្រួលផ្សេងទៀតដែរថ្វាយបង្គំរាជធានីទូបង្គំអសមត្ថភាពធ្វើការមិនជោគជ័យសូមទ្រង់ដាក់ទោសមកចុះក្រុងឡើងអរព្រះគុណណាយយិនជិនឯងនឹងអគុយលះបងដើម្បីមហាឈិងយើងលំបាក់ដល់ឯងហើយរាជធានីមានព្រះរាជតម្រេះឯងទូបង្គំធ្វើតាមអញ្ជើញលោកតាកងសម្រាប់ហឺសិនតែស្មានមិនដល់ថាផែនការត្រូវរលីគ្មានសោះអន្តៈទូលបង្គំត្រូវបានគេដេញតាមដល់មាត់ជ្រោះមិនព្រមឲ្យគេចាប់ទើបលោតចុះពីជ្រោះសំណាងល្អហើយដែលកៅអៅទូលបង្គំជាប់នឹងមេឈើទើបរួចពីការស្លាប់ក្រាបទូលពេលយើងទទួលបានដំណឹងភ្លាមក៏ឆាប់ឲ្យគេចេញតាមភ្លាមសំណាងហើយដែលឯងរកឃើញមុនឯងក៏ឆ្លាតដែរប្រើកំបិតខ្លីដែលអាគុយឲ្យឯងលាក់ទុកក្នុងគំនរបងប្អូនដែលស្លាប់ទើបពួកហឺសិនគិតថាឯងស្លាប់ហើយហើយលែងតាមរត់ទៀតលោកតារៀបគម្រោងសម្រាប់មន្ត្រីពុករលួយហឺសិនគេមកជាតាមសម្រាប់គ្រូសាទូលបង្គំអស់មិនខានទេរីតិជាពេលនេះគ្រូសាទូលបង្គំមិនបាច់បារម្ភទេពេលនេះគ្រូសាឯងត្រូវបានបញ្ជូនទៅកន្លែងដែលមានសុវត្ថិភាពហឺសិនគិតថាគ្រូសាអាគុយលៀបថ្នាំសម្រាប់ខ្លួនអស់ហើយទើបមិនសង្ស័យអ្វីអរព្រះគុណរីតិជាអាគុយជាមន្ត្រីស្មោះត្រង់តែត្រូវចោទប្រកាន់ថាលួចធ្វើគុតបរិជាយើងធ្វើឲ្យពួកឯងលំបាកហើយគួរឲ្យសោកស្ដាយដែលលោកតាព្រមលះបង់ជីវិតខ្លួនតែនៅតែសម្រាប់មន្ត្រីហឺសិននោះមិនបានពេលវេលានោះមិនយូរទេឯងទៅព្យាបាលខ្លួនចុះថ្ងៃនេះមានអ្វីមែនទេរាជធានីពេលដែលទូបង្គំព្យាបាលរបួសទូបង្គំបានឃើញបាក់ជោគសោបង្ហាញខ្លួននៅក្នុងរាជធានីជាពិសេសគេទាំងពីរអ្នកនោះគឺមេបាក់វ៉ាងជុនអឺនិងមេបាក់រងយ៉ាវជីហ្វូជាការពិតអ្ហាយ៉ាវជីហ្វូបានទៅដំណាក់មីលូទូបង្គំខ្លាចក្រុមបាក់ជោគសោរួមដៃជាមួយនឹងហឺសិនទើបទូបង្គំលួចចូលទៅមើលព្រះអាទិត្យក្រាំរៀបលិចព្រះអាទិត្យសរះឡើងជួយសង្គ្រោះលោកមេបាក់ព្រះអាទិត្យក្រហមរៀបលិចបើគេរួមដៃជាមួយនឹងប៉ាឈូសពិបាកនឹងចាត់ការហើយណាយិនឈិនរកផ្លូវចូលប៉ាឈូសស៊ើបរកការពិតក្រាបទូលសិង្ហជាលោកគ្រប់គ្រប់រូបចាប់តាំងពីទូលបង្គំឡើងគ្រងរាជតែងតាំងរាជទយាទពីលើកតែពួកគេបែរជាប្រញាប់ចាកចេញទៅទូលបង្គំធ្លាប់បានសន្យាថាបើធ្វើមិនបានល្អឆ្នាំក្រោយទូលបង្គំនឹងលះបង់រាជបល្ល័ង្កក្នុងមិនដាព្រះអង្គម្ចាស់ទាំងអស់សុទ្ធតែមិនបានការមានតែព្រះអង្គម្ចាស់ទី15យងយានដែលមានសមត្ថភាពពេលនេះសុំតែងតាំងគេជារាជទេយ្យបើយងយានអសមត្ថភាព
សូមឲ្យទេវតាដាក់ទោសមិនព្រមឲ្យនគរឈៀងរងទុកដាច់ខាតព្រះបិតាបុត្រមិនត្រឹមតែមានសមត្ថភាពទេតែនៅអាចធ្វើអ្វីដាច់ខាតជាងទ្រង់មិនដែលលំអៀងឡើយបុត្រត្រូវតែរស់បានរាប់រយឆ្នាំរឿងដែលព្រះបិតាធ្វើមិនបានជោគជ័យបុត្រនឹងធ្វើឲ្យបានជោគជ័យនឹងកំចាត់មន្ត្រីពុករលួយមិនលងជឿពាក្យបោកប្រាស់នឹងធ្វើឲ្យមហាឈិញរីចម្រើនរុងរឿងឡើងមិនអាចមានព្រះអាទិត្យពីរដួងបានឡើយចាប់ពីពេលនេះទៅគ្មានព្រះអង្គទី2ដាច់ខាតមរិជានេះនៅក្នុងរាជធានីមានរឿងមិនចេះចប់មិនចេះហើយមុននេះព្រះរាជាត្រូវបានគេប៉ុនប៉ងធ្វើឃាតហើយទូក្របាយនៅក្នុងរាជវាំងដូច្នេះហើយមនុស្សម្នាប្រទេសសัตว์របស់របរគឺត្រូវតែឆែកឆេះបានល្អល្អន់ឈិនជាចាំបន្ថែមទីហិនវិញជាមចែកជាក្រុមធំធំហើយធ្វើការជិមនៅក្នុងរាជធានីមានអ្វីគួរសង្ស័យនោះចាប់ទុកសិនកុំឲ្យមានរឿងនៅពេលក្រោយបាត់បានប្រាំទី17មានចាត់ម៉ាយពីព្រះរាជាយាទក្បួនហើយអ្នកទូសំខាន់ទៅតាមផ្លូវណាគឺក្បែរវត្តតាលីកងទី1ទៅជាមួយខ្ញុំបាទក្បួនដែលហើយអ្នកទូលើកនេះឆ្លងកាត់ផ្លូវមួយនេះយើងនឹងដាក់កម្លាំងពីផ្លូវលោកមេប៉ាខាងខ្លងទ្វាររាជធានីយ៉ាងម៉េចហើយខ្ញុំបញ្ជូនមនុស្សទៅមើលខ្លងទ្វារហើយមានវេនយាមតឹងរឹងណាស់អ្នកដែលចេញចូលត្រូវពិនិត្យយ៉ាងល្អិតល្អន់បើចេញតាមជើងគោកអាចនឹងពិបាកបើផ្លូវគោកហើយនឹងផ្លូវទឹកសុទ្ធតែមិនបានបើចឹងមានតែដូចផែនការមិនបាត់ទេរំដោះខ្លួនតាមផ្លូវយ៉ាងណាក៏ងាយជាងរំដោះខ្លួនក្នុងគោកដែររំលងឱកាសនេះគឺមិនបាននោះទេលោកមេប៉ានៅមុខទ្វារមាននារីម្នាក់អះអាងថាចង់ជប់លោកមេប៉ាវ៉ាងខុងអឺខាងក្រៅគ្មានទីហ៊ានខ្ញុំក៏មិនបានគិតអាក្រក់អ្វីដែរខ្ញុំចង់ធ្វើជាមិត្តជាមួយនាងមិនមែនសត្រូវឡើយលោកមេប៉វ៉ាងលោកយ៉ាងអ្នកនាងតៅខូខំមកដល់ទីនេះមានរឿងអ្វីដែរគ្រប់គ្នាសុទ្ធតែដឹងថាខ្ញុំជាអ្នកជួយដូរថ្ងៃនេះខ្ញុំចង់មកជួយដូរជាមួយនាងខ្ញុំដឹងថាពួកនាងត្រូវការរំដោះអ្នកតូចជីលីនខ្ញុំអាចនាំគេចេញពីរាជធានីបាននាងដឹងដែររបៀបណាហេតុអីជាងត្រូវជឿនាងដែរខ្ញុំជាអ្នកជួយដងរឿងតូចធំក្នុងរាជធានីគ្មានផ្លូវលាក់ខ្ញុំចិត្តទេបើលោកមេប៉ព្រមជឿខ្ញុំក៏អាចមានឱកាសជួយគេចេញមកបានប្រាប់តម្លៃមកចុះខ្ញុំត្រូវការមនុស្សម្នាក់ថ្វាយបង្គំរាជទៀតព្រះមហេសីថ្វាយបង្គំព្រះរាជទៀតតាមសម្រួលអរប្រគុណក្រាបទូលក្រាបថ្វាយបង្គំព្រះមហាក្សត្រយានីខ្ញុំម្ចាស់កំពុងរំលឹកអនុស្សាវរីយ៍ជាមួយគេអំឡងពេលកាន់ទុកត្រូវងញីមានតែក្រយ៉ាធម្មតាស្វាគមន៍ទីសុំទោសព្រះរាជាជាតិទោះទូលបង្គំជាទូតមង្គលីក៏ពិតមែនតែក៏ជាស្វាមីព្រះនាងទី8ដែរទោះបីជាពួកយើងនៅជាមួយគ្នារយៈពេលខ្លីតែក្នុងប្រតីទូលបង្គំព្រះរាជានៅតែជាបិតាដែលទូលបង្គំគោរពពេលទ្រង់សោយទីវង្គត់ទូលបង្គំសោកប្រតិខ្លាំងណាស់ពួកយើងជាសាច់ញាតិនឹងគ្នាតទៅទោះឯងមិនមែនមករឿងការងារក៏គួរចូលវាំងមកញឹកញាប់ដែរទុកថាមកលេងបងស្រីដូចជាយើងក៏បានដែរមែនហើយមហាឈិញនឹងម៉ង់ហ្គោលីមានសម្ព័ន្ធភាពនឹងគ្នាមេបកគ្រប់ជនជាតិរបស់ម៉ង់ហ្គោលីធ្លាប់ជួយពួកយើងច្បាំងរុស្ស៊ីបញ្ឈប់មិនឲ្យពួកគេផ្សាយអំណាចពង្រីកដែនដីហើយកាត់ថាចំណេញរៀងខ្លួនចាំយើងរើសថ្ងៃមង្គលបានយើងចុះកិច្ចសន្យាជាមួយគ្នាត្រង់គួរតែនៅរាជធានីយូបន្តិចចុះកាលពីព្រះរាជានៅមានព្រះជន្មស្រឡាញ់ព្រះមហេសីជាងគេគួរឲ្យស្ដាយមិនទាន់បានឃើញបុត្រនាងផងក៏យាងចាក់ទៅហើយគិតថាត្រង់សោកព្រះទ័យណាស់ហើយព្រះមហេសីព្រះជន្មនៅតិចគ្រប់យ៉ាងប្រែប្រួលតាមធម្មជាតិការពិតខ្ញុំម្ចាស់ចង់មានរាជធានីយូមហើយប៉ុន្តែរឿងនេះមានតែអាស្រ័យលើទេវតាមេត្តាហើយបើព្រះរាជាជាតិមានព្រះបន្ទូលហើយឯងក៏អាចចូលមកក្នុងរាជវាំងញឹកញាប់មិនបាច់នៅម៉ង់ហ្គោលយូរពេកទេណាព្រះរាជាសោយទីវង្គត
รีติยิตเมียนอำนาจปิ้งสิทธิ์ตรงให้นังพระองค์ยงลินคือเมียนเมดาแต่มวยรีติยิตตุปเตยลูกเกมันคานเตเป็นในตรงอาตุปเตยบานเฮยพระรีติยิตกำปองดันดามอำนาจจีมวยเฮซันบ่าวเพื่อกี้มาคางมาคางบัดบ้องเรียงคลุนเปิดคลาเนี่ยบ้านประยาวอาจจะยงลินกระทาบตัวใบจีพระองค์มาจากที่ดอกปนปีมันแมนจะบดตรงแต่ตรงกับบ้านเชียร์ยิมทั่วครุบยางระบายเกดได้เปรียบโดยเมดานังบนจึงเปิดคลายืมก็อาจเอาไอ้จุ่ยได้ไอ้เตรนึกจำมาจีนนะประกาศสลับเฮยยึดเปลี่ยนนาตาเฮยชาวมาจ้าหนึ่งกลายมวยเตี้ยได้เตยเตยมือตือไอ้นี่มันได้พลิกแปลงเนียงตีประปีไล่เปรองห้างอาหารได้ประเด็นสอบประเทศในคางบกนี้ตู้บังกุ้มก่อนตกรวยหายกราบตูลหล่อหล่อสาตลับตะพลุรุจิตก้าไปมุ่นเต็มมือขณะนี้มินคันนำครูเนี่ยตู้สำคัญฉลองกัดตีนีโดยชนะหัดพาชุกซอบประกอบจะเมารมดอเนี่ยตู้กฐาบานเนี่ยครุกนี้เตรียมแต่ประจัดตะตู้ริมเชียจับพลัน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 แต่ว่าตาลีมีเพลย์เซนที่ใดที่พระองค์จะมีเรื่องในคลังทวีกราบตูชบซัวชามาตามชื่อโจมานะมันในชนะเต้นสับชื่อมันคันตีฉับเตอร์มันใบบารอมไปยืนตีฉับรถตู้เนี่ยฉับเตอร์เตอร์มาสำลันเตอร์มาสำลันเปรียดจะยืดยิงมาดังไฮถวายบังคมพระฤทธิ์เย็นฮึเฮอร์สันไอ้มิ้งก็มหทุ่งนะตัวเชี่ยสมเลงโซนมวยปอนดองก็วัดโทษาสัตว์ช่วยไอ้มันบานได้สลับหายเต้าบรรจุนเตินรู้มันอาจจับกำนัดบ้านได้ตัวบังคมเถอะมันไม่นำไปคลุนตัวบังคมไล่ใต้แต่งอ่อนนี่คือดำใบประหลาดจี้สังคมถาตรงต่อการสุขเกษตรพบ
บ่อ้ายตรประหาชีวิตวิญญาณพระบิดานึ่งบานสกมันคันประหาชีวิตน่ะมันจริบเตถาตุลบังคมถือเรื่องเขานุจารันชนะมันนี่ตุลบังคมบังการคลองทเปียคนวนเตรียมเตียปนปราปนบาปชี้ยิ้มรกพระโจริดดำนักอ้อยเมียนพระถือสักพระช่วยประเจริสร้างเพลย์ช่วยโจประเรจิเวียงร่วมแต่งบอกกับไว้ช่วยมันโทษราวกิจการประเรจีมันท่าสายยิงเพียขันตะบงช่วยประเจริของปงจูบตุกหายช่วยประเรจิบังกราบจงกะเออนานจริงจริงชุนมิ้นทวยได้จิตจารันเตียพองคือตุลบังคมบ้านจำนายเงียชิมช่วยดอกประเรจิจารันนะประเรติเย็นบายไม่เห็นได้ตุลบังคมมีกับเฮาเนาะเนปิกราขนองอันตัวตุลสมนุกแต่อันฟื้นสับตายจิตตัวเนี่ยที่อันจังอ๋อตุลบังคมพร้อมสับดำใบมหาชิงสมัยแต่รุกมันไตรขนองลำไรชื่อกวงนี่ก็มีมันโชว์รุกตุลบังคมได้แต่อันพระอำนาจอันสไฟรบพอดประยองปกรลุยละมือจับฟื้นบาปประชีริเมียนตุทงุนมันอันเล็กแหลงบ้านประเรติเย็นบาตรงชอบมันโตเกิดตรงมีแรงแต่งอ่อนนั่งตุลบังคมมีแต่เพียบสมอตรังมันได้ทั่วเรื่องอะไรเกิดมาไล่เฮอร์สันกับอาบานชนยิงจังหนักตัวอันเป็นนี่ก็บานได้กราบตัวริจิยิตปะชุกซอบกอเรื่องจะบกจะบ้อนในครองริจินีแถมแต่งจับพระองค์จ่าสักเฮติพองทำไหมเมื่อเติมเป็นนี่พระองค์มันมีเป็นดาตัวตุลบังคมตีตุลบังคมเติมจำลองบาดโซดบนต่อพระริจิยิตอายยังบานกรุเป็นกราบตัวตุบมังคุมทุกการทวีประเฮมันมาเป็นนัดมือเพลย์ให้มันมาเรียงปะปูชุกซอระหดทวายปร้องชาสัตว์เธอเตรคือจับคลุ้นสมตรงนาตัวมาชกกราบตู้ไอ้เติบแต่ตัวรีบัญชีท่านเตียงมันดังท่าสกสกกระซูนยุติทอปโดติดได้คมเน็ตตู้ก็มันตัวคลุ้นไอ้กราวหลังหมออประคุณปร้องปูเจ้ากบฏปะชุกซอเตรียมด่านเตะตามเพลย์ดักเน็ตตัวฉลองกัดโดยจะดังมนจึงหรือมวยก่อในขนมนุ่มมินปะปูระบวีกระทรวงยุติธรรมในกรมวารบสูลิงอาหรือมุยจิตไว้ได้รบเฮอร์สันเตอร์ตั้งจิตสายดำนังอ้อยป่าชุกซ้อนและน้ำยกเนี่ยตู้บังก้อเพชรจะบุกจะบอดดอริตินีรถดอกพระฤทธิ์ยึดเพื่อไว้กับมันเตอร์ได้สำคัญเป็นนี้เตอร์แต่ไปยับช่วยไปอังจ้าสาเคยจังมอไอบานซันตรงคือจะไม่ดักน้อมชนชิดมองโกลียึงเตอร์พระกำลังมองโกลีกรุบกรองรูซีกาปีจีดันบาสันจะเกี่ยมเรื่องไอหนุชนชิดเซมเซนในมองโกลีพวกเกชบ้าชีบันโตยังมันขานตีหายก็มันพร้อมมาชกเงี้ยเงี้ยเลยยังลินเรื่องนี้มันอายุบันตีชับจัดกาตุกท่าสร้างก้นหลบเลียงตู้แต่ตู้ประหารมาเชียประหารจีจีดซีชวนเล่าเปล่าทะเลไว้ประหารจมวยนักปะชุกซอปีนี้เกก็เนริทินีได้ยังน่ะหายเกมาช่วยประอังยังลินเตอร์กราบตูลคนใต้เล่าเปล่าทะเลสำหรับไปปะชุกซอลิงส่งบ้าเกย์ร่วมลำหน้าไอ้เพื่อไปปะชุกซอแต่ขังคลังเพื่อเอาเรื่องการตะเวนช่ายตีลูกเบตอปเตอร์สังไทยเมียสบัดตะเพียบไทม์แต่เมียถ้วยได้เตียนอาจปราการบานกูสไลน่ะในปีนี้ลูกไม่ตัวบ้านสมฤทธิ์สรกกำนัดบัตไทยกราบตูลประหริตยิตเมียนซาสำงันปีสันต้องกราบตูลปีนี้ยังดังให้ถ้าเนี่ยน่าซาสมองพดกราบฝ่ายบังคุมประหริตยิตกลางหลังอประกุลเฮอร์สันยังตะตัวบ้านดำนังปิดตัวเฮอร์ลินการเนื้อสันต้องเกิดสู้จมูกจนกบฏปะชูซอจรันทั้งไงจงกร้อยบันดังจนกบฏจังบ้านทั่วบ้านหล่อนนะสมอประกันได้บ้านสาสาวิจิตรนตีระบาดตุลมังกรสาบไห้โซลิงเอกระซูงยุติทอปโดตื้อได้คมคลุนจีลินแต่บ้านจะทั่วเอาจนเตะปะชูซอแต่วิ่งปราบยังมาเมื่อถ้ากระซูงยุติทอแต่ตู้เขาเติร์กแบบนะกราบตูริจิจิตมาเสิร์ฟใบกระซูงยุติทวัตตัวรบดังท่าผู้ว่างชนลุยโจลบอริทนีดาวใบรบดอเนตุดาวใบสวัสดิ์เพียบเตอร์ปโนตุดาวเพลียมเพลียมดาวใบสวัสดิ์เพียบเตกราบตูลยิงกรอนแต่ส่วนลุงฮัดไอ้ก็ใช้สำลิงคลังอย่างนี้กราบตูลประเดติยินโลกมาจ่าซูมุริยะนี้คือการจงเงือแต่จิตทรองเติมมันจะคลังแบบนี้ซูลิงอาปราบยิงหมอกมือดำนังนี่ทะเลเชนเตยดอยระบีบหน้าบะมินเรื่องไอ้เลือดไปองจ่าสังเคยังหนึ่งดักตัวลูกกับรัฐงุนสมริจเตียนตัวพ่อกราบตูลสมริจเตียนตัวพ่อกราบตูลเนตโตชิลินในขนมกันดับได้ปูยิงปูปะชุกซอประคดเชื่อตลอดมาวิ่ง
รื่องช่วยพระองค์จ่าสาเคมาวิ่งลูกตะตัวขอตรึกราบตัวเปรตติยินลูกมาจ่าสวัสดิ์ยุชรานาตาเฮยเอาก็ตะตัวตัวนาตีนี้วิไอทุนทงโอไปเฮยบาตรงอานัญญาตตุลบังคมสมาประเทศจัดการปู่ขบดดามใบช่วยพระองค์ซาจ่าเคมาวิ่งยามมีสมบัติเพียบกราบตุลบังมีนไว้การเลิงลือพระองค์จ่าสาเคหรือกับผู้ชนขบดเอาน้อมชีลินแต่ดอกดูมหาชิงยืนยมมุกแต่ตุกเองนะตุลบังกุมเห็นโยกบาลมาตเนียถ้าช่วยน้อมพระองค์จ้าสาเคตลอดมาวิ่งจางมีสบัติพิบหายมันจ่อจ้าดอกดูจมูกนปะชูซอจะได้การบ้านบ่ายประกาศดอกถนัดนี้แต่จัดการจบกราบตุลรีจีจีดเก็บสังกัดสูลิงอาไอเฮอร์เซนเตอร์จำนวนตรงมีนประหริดดมเรคนแต่มนุษย์ดูจะเฮอร์สันรอยหลบไปบาสันที่บันไดเกตเตอร์บ้านนู่คลาดไกลแต่เฮอร์สันที่มนุษย์ได้มีนปะปุชรันบุกซ้ำเกจังบ้านอำนาจเตี้ยมีนเตะได้เกพร้อมจ่อจังหายดาวซาแต่เกมีนอติปุลคลังตึบเหมือนมันเคยยืนขนมกระสายพเนจรเป็นยืนบอกกี้การแต่ทั่วอาเกบันจังเกพร้อมอมีนกับฮอกได้กราบตูลปนแต่บาฮินฝึกเขาบัดบ้องดำนังเกตเตอร์ตะตุขอเตอร์บัดฟื้นสำรักยังอาเจ้าเกรุ่งกำนัดจมุยปะชุกซ้อเกย์กิจมันพอดตีพระสนำเลือกใส่เธอสมจูลกว่าประมีอันนี้เจ้าแมวกราบทวายบังกุ้มแปรมหาใสกราบลางแมวลูกชายก็จะมาฉันแต่เจ้ามันบัดประเนบัดยืนตีประเมประสนำประสนำเชียร์นิ่งแต่จำนำมุกทวีจอนะประเมประสนำประสนำทนำนี่คลังนะตรงเตรประหยัดไอละอ๋อกรมปราจันคลังเป้ยืนสกอทนำนี่จะบ้านิ่งกรมบารมไอแม่นให้ประสนำมนิกจะมาจ้าฉลองการอดชิ้นเคยทำการริดหายเสริมสระดียงก้อยกลการริดบันเตยเตยตาละอตีละอดันเตยสนอมกาในเจ็บกาหมดซ่อนได้กับเตยยาวมอดน่ากราบตูลพกาผ่อนซ่อนป้อวิสระดัดถนัดนี้แทนแต่เหม็นคลันพกาตีนวีกูใต้จิบกาฟานห้องจามจิงเป็ดลุงไปนั่นมาดองตีแต่เมื่อกาฟานห้องเหม็นคลันกระโอบจำนายพกาหมดซ่อนเหม็นคลันชั่วจิงถนามปีบกนี้คือเสดียงขณีเหม็นเปิดแต่ตัวบกมศักษาอสัตบราตั้งปีขมิ้นมันเข้าเตยกราบตูลเจ็งเตบานไฮว่ายบะกบลีบาตรมจิบกาพ้นซ้อนท่อมาได้เฮ็ดไอ้ลูกใส่เฮ้บังแจ๊ะแพร่มาให้ใส่ออยปลายย่างประหยัดได้แถมแต่งยกทน้ำและจิตดอกถนัดนึงมุกจิตมิ้นเอาไว้เหมือนค้างไม่ตบสารต้องเฮลินลำปอดมาร้อนนะใจมันบานุทิสถานอภิพมันแปรปรวนไรเอ้ยตะนอมตะนอมได้บันเตยตะนอมติดเอ้ยลงไปป้าเป็นข้างใกล้จะมาไทยฮาวสันลงไปป้าบองสำนักบองทมลูกไม่ป้านี่เนี่ยได้ลูกตรีการหนูไอ้การปิดพันการปวดลูกเกือบสายดำนังท้าพระโดติดได้ดักเนี่ยตุ๊กกระจังใจได้ปวดยืงจับคลุ้นจนเจ็ดมังโกเลียมันเนี่ยนุกรบขณีบ้านระบาดได้ตรีการวิจิตรท้อหายตายจ้องเนี่ยได้ขย่มตรีการเป็นนิเกนในเมียนสวัสดิ์เพียบชับดอนแรงจีลินเมาให้ยืงหนักดอนแรงเกย์โดยขณีได้บ้านในใจหายตรีแต่เมียนสัจจะบ้านเท่าบ้านเท่าบ้องทองบ้องทองเนี่ยบ้องทองลูกใส่แล้วหลวงป้าโชซ้อโชมาริทันนี่โกด้าก็ช่วยสังครุษวามัยระบอนเนี่ย
ปนี่ยังประกอบไอ้เนียงรวยให้กมเล็บสันแต่สอนนะถึงมวยปุ๋ยไอ้เนี่ยมันจะไม่มีพิษจ่าที่มันเตะกระโดดจีไอ้สร้างแต่อำเภออักระไทยน่าจะไทยสลับปุ๋ยไอ้ให้กราบตัวประเดี๋ยวจะยึดปนี่ลองปอดปะชุบซอบานให้จำแต่เมื่อประเดี๋ยวมันจะไปประเดี๋ยวจะยึดเต้การจัดการปุ๋ยบานให้ไปเฮลินใช่ใช่บานนี่คือชื่อกลายมวยแต่ป้าชุกซอพลอนเนี่ยพร้อมไหมจ๊ะข้าในกราบตูนนายริตรีมีกลายจะบังกันนัดใบนี้ประมาณกลายลูกไม่ป้าช่องสำหรับยืงประกอบนักทานสรุปโดยจะบอกเช่นตอนใต้ไม่ป้าได้กระดอลบองโอนไม่ป้าได้ตีรุมแต่สว่างไม่ได้ได้กระโปรงบัวสมุนทิ้นนี่โอนสำหรับมันไม่ใช่ตีไงนี่ปุ่นนี่บังกอเรื่องทเวอไอริทนีเมียนเพียบจะบกจะบ้านแม่เป็นเจ้าก้าตีเห็นทำไมนุ๊กเกย์มกจะด่าเวนยิ้มขนมคลองทเวอไอริทนีอย่างตั้งแต่เหมือนคานตีก็จ้างนอมเกย์เจนเตอร์ตัวจะเนี่ยเมียนสลักก็เกย์เหมือนพอได้โลกจะมันไตรและใบชะมดในขนมเรศสำนักแทนแต่ในขนมได้ยืมเมียนมนุษย์สำคัญระบาดจนจิตมองกะลีเตี้ยปุ่ยยื่นให้รถเจนบ้านเหมือนคานอันได้ประหารเจ้าสายตีบังกุนดับใบเพียบกงวงประองปัจจุบันพร้อมทเวอครุบใบย่างดับใบกับจัดปะชูซอเจียมเหมือนคานเริ่มแต่ละบองจีวัดยืนเหมือนเนี่ยมีเอาไว้กลัวอ่อจ่าเต้ไปนี่พวกลูกมีจำนวนปีมุ้ยคือจัดการสำหรับปู่ยืนไอ้อ๋อไกรเมาบองป้อนเนี่ยกรุบขี้นังเต้แต่เห็นสำหรับโจรมาสำหรับไปนี่เนี่ยนังสว่างไม่นังบ้านสลับนังน้องทั้งไงแต่มุ้ยโดยขี้ปันใต้สมบัติทำไมเนี่ยนายสันต้องนังเต้บ้านป้อนเปล่ายืนเฮอร์ลินกลมติดโดยขี้ได้โลกกระทาปะฉุกซ่าปู่ยืนคล้ายสลับดาถนัดนั่งไหนไอ้จะสลับแต่ไหนนายหิ้วในชีพเป็นประดาที่ไรสำหรับเบี้ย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 ที่มวยเทียนก็มันชกการช่วยจิลินดอกตอบถอยให้บรรทอยกำลังต่อเติมเนี่ยกรุบขี้อาจมีโอกาสตีเจ้านั่งมาจับบ้องมีนแบดองแต่มวยยังจ้านยังสลับดำนาขี้สำบกนายซันตองยังกงวงเริงม้อมบ้าเฮลินคลังแม่นก็แต่กำติดเจ้าสะเมื่อท่าสำหรับโจบันยูปนะมันชี้ชั่วนี้ชื่อมันชี้ชั่วได้เฮลินคว้าชุนประหารเจี๊ยเจ๊ไม่ปะเมอร์สันเจ้าจัดตั้งปีบังการปะเมาเนี่ยได้เจอร่วมขนมปะอรบปูเนี่ยก็มีจันนะกรุ๊ปนี้ก็สแตมิงโกรซาเนี่ยวิ้งก็จ้องรณจุบจุ่มสวามัยพร้อมและมองบองปอนเจจันอย่างนี้ตาเบียดซ้ำลำลายตีเนี่ยชงเออยังปีเนี่ยได้ประปนสลายขนีนะบองชื่อทั้งอนตะหายมันอยู่ติดตีเติมเมื่อเคยจำนายร่วมเจียวบนนะบองสำลังป้าชูซอตรกาโอ้ปุ่ยยังการดำนาขนีตรายแต่สลับดำนาขนีนะบองสำลังเลิกไปป้าเลิกไปป้าบองสำลังบองสำลังเลิกไปป้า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 สำนักเพื่อบ้านสำนักยื่นช่วยปรองจ้าสักเคยเจงมาให้หาเจ้าป้าชุกศอปรองมาจ้ากรมปรุปติไอ้ช่ำจัดการปู่วิอ่อให้เมื่อใส่ตรบรอมเตี๋ยตีสำนักให้ได้แน่ตั้งปีตามฟังคงเออตั้งปีดมบงเติบดังฐานนี่แน่ครุ่นตัวไอจีนาตีน่าจำเน่งกำลังมันเตะตีงั้นนี่นาริตินี่มาล็อกเพื่อไม่ป้าชุกศอบอกไว้ตามปรองติดดอกปรุปติ้นตัวโคลลูกบ้านนี่ให้นะไงนี่ลูกมันจ้ารถฮอตเป็นเหมือนไงให้ช่วยสังครูตัวเอจีบานให้ไตรตลับแต่ริกาขนมได้จะแบงก็ผลิตสมรภพองได้ริการ้วนคลายใจมีเรื่องสบายกับหลังเตี๋ยตีลูกมิจ่ามีนอะไรลูกใส่อนุรัตน์มันไตรธรรมกาโอสังลานตลากาหลอดมันไตรลีกัวยุนกระลาห้ามลีฮวงอนุรัตน์มันไตรยติทวาจิมสังชีอนุรัตน์มันไตรเฮรันแบบถอดเชิงซูพวกเกย์กรุ๊ปนี้สแตนเนอร์ขนมเป็นชีชโมเกย์ตังอ้อตราบ้านลียงจับครูนให้ยังเกิดหายทาแปรเรติเย็ดมุกจะเทเวบาลเป็นชีเหมือนคัน
ต่ก็มารำไอ้ยังมีวิธีตบสกัดบานเฮ้ยกราบถวายบังคมพระองค์ถวายบังคมพระมเหสีบองใสยบถนัดในหายตามรกเอาไว้ได้มีนเอาไว้ไอ้ข้ามาจะช่วยเราตีกรอนแต่บัดสนิทสะมารำคาเนียงตีดาวรอบนี้มันตีปราบบอมดอยซาอ้นผักตึกพกาฝันห้องมันตีตึ้มมันได้มีนก้นจมุยบองซอดอบนี้เชื่อรบบันดาแกบองเจเนประตินดอลอ้นเปิดลุงปิดนัดมือหายข้างขนมจิบพกาฝันห้องอ้นมีนปีอธิบายตีปราเรตยีดข้าจะมาจ้าท่านน้ำได้เปิดลุงอ้อยมันได้มีนพกาฟันหงตีโอนจีเนะลุยดับพกาฟันหงขนมท่านน้ำปื้มเหมือนตีข้าจะมาจ้าเข้าให้พกาฟันหงเจียระบอกคลายคลายหาดไอ้แปรมาให้ใส่พร้อมตัวตู้กับห่อตัวลิงเออโอนจีเนะได้บ้องสลายบ่มพ้นหาดไอ้บ้านจะโอนทุบแบบนี้ปราบการเปิดมาโอนบ้านพกาฟันหงนี่มาปีน่าข้าจะมาจ้าการพัดน้ำกับนัดเรติยินจีตู้ในตีระบาดน้ำตรงทเวดาแปรมาให้ใส่ให้ไอเติบตรงทเวแบบนี้ข้าจะมาจ้างทเวข้อดาแปรเรติยินกรบยางได้ข้าจะมาจ้างทเวก็เหมือนเพียบจำบัดเรื่องนี้แปะป้อนนังกาอประจุนระบาดประจียีเปชนามุนการพลึงใช้ขนมแวงมาจากบองกำบารมเอก็จะมาจากสัญญาธาหนังเมือไทยมีนมินเปรียบโดยเจ็บบัดบังการบาสันจิก็จะมาจากมีนกัวลางหมอกมันตรันตะบานใจก็ได้สลันไปมีนมิงตีต่อเติมบารบก็จะมาจากไอ้ดันบามริจอำนาจไปมีนมิงไทม์ติดพองก็จะมาจากมันไอ้เทนิทังก็จะมาจากมีนเพียบลำเอียงลายดามใบกำไอ้มีนมิงลำบากมินตะไตรเถื่อบาดนี้ก็จะมาจากกรอนตาสังคมทายชีวิตดันเอาซอไอ้เนื้อมือไทยกาเปียเมียนมิงเถื่อเอาวิญญาณขันมาจากบางสะกดบัดประเนตรเจ็ดตัวจะอย่างนางการเถื่อบาดนี้ก็มินตัวและบางหนึ่งบองได้ก็จะมาจากเจริบจับทักครุนเถื่อเข้าก็จะมาจากเรย์เรย์ตัวโตประเปาบองใส่บองเล็บน้ำดำไปกับไอ้เมียนก้อนบ้องจีประสนำได้ประริตียึดซับประเตยบำพ้นทั่วแบบนี้จังไอ้ตรงมิ้นประเตยแบบนาเต้จังปิดงานนี้เต้ห้ามเจนปิดดำหนักดักคานรองจำการดักตู ประริตียึดสำนักนัดได้ตู้บังคมทั่วบ้านสำรังช่วยปรองจ้าสักเฮมาบ้านตรงมีระบบมันเต้มตัวไปนี่กับป้องแต่สำรับประกายตุลบังกุมหาไปลงมาหาเจ้าปุ๊เจ้าก็บอดปะชูซอไว้นู้จับบานติไม่ปะชูซอแม่ชโมจิลินเต้าบ้านดาโตรุยหายน้ำมินไม่ปะเซมเซนติเลือกในปุ๊จึงมันสำนักผู้บีรอบสับเนี่ยสดายนาบังชงเอรุยคลุนตุลบังกุมมาเชียร์คิดบัดประกาศตามจับคลุนตามครั้งที่รุยต่อแต่ให้กลับตัวเรื่องนี้การล้างจับปุ๊มันไตรคุมแข็งเนี่ยตัวทุกการทวีประเฮทว่าอามินเรื่องจับบุกจับบอลซูลิงอาลูกชื่อมันไตรภายในนี่แต่ตัวเขาเต้าอย่างมันตุลบังกุมเขาหายส่งตรงดาตัวมาจ่อปะชุกซอบบังกอรึงทเวอริทนี้จะบุกจะบอลแคลงสเบียงเตยดดกลมติงยองลินไอ้จะไม่ตัวเตยแต่ตัวขอเตยตัวบังกุมทุกการทุกประเฮส่งตรงดาตัวมาจ่อไอ้เติบแต่ตัวดำนัยมันตอนมิ้นบอดปีซ้อนยังดาตัวกัดประคายใบคายซูลิงอากัดประมุชนำกราวลังอประกุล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 ประตามการส่งกระบาดตัวบังกุมการจับครูมาเตยปกรลุยเปิ้ลนี่จับรามสู้จุบลายบาดเฮยแล้วหากกรุ๊ปเนี่ยมาจับรามสู้จุบลายปีอำเภอปกรลุยกราบตูลลูกมหามันตรีโอสินลานมันตรีภายในฉบับลีลีกวนจุนมันตรีภายในชุติทัวลี่ฮวงนังจันสังชีนังมันเทรพนายเคลียงเชิงสู่ปูเกยทั้งอนิบานกับกิงนังปุกระลุยปราบปรามนายเลือบเพลิมันละอ่อ
อูซินลานเปียปอนเลือกาพุกระลุยมินเฮอร์ซันจำช่วยปีกรายลีกุนจุนฝึกการกับกิ้งปราบทอมเซหายรุ่มขเนียตัวตู้สำนักจมูกนังเฮอร์ซันได้เต็งจุกแซชื่อมาวหายจำในลีฮวงวิงกีมันแอนี่บ้านกับกิ้งปราปีมันเตรย์ริชกาชังสู่ทวีตราประจำครุนคลายคล้ายบัดบางปุ่นจันซังชีจีมันเตรย์ยึดติดทว่าทวีการกิ้งประวันตรอบสมบัติเนี่ยตู้ต่อตัวสมนกดอเล่นเนี่ยตุพร้อมแต่ตัวก็มาตีมีรูปบานรูปลอยยังตะเกียบบุกไก่ตีตุลบุกุมตะเกียบบุกไก่ตีกราบตุลพาตาไหนตียืนหนึ่งทากันลองมามินนาคาเปียปุ้ยแต่ทั้งไงนี่บาสันจีไอเดจิกาปุ่นยืนหนึ่งไอสำราตุกอ้อยปุ้ยคลาสมได้ทำจิกช่องลบมันจะครบรูฮัดไอ้มันยกพาตาใจมาเต้ดังไม่ก็มาปุ้ยไก่ขนมบ้านเปรียดเยียดมันจีชั่วโมงในชั่วโมงนั้นตุลบงกุมขนมนี่มีการกอดตราจัลบัดปีตะตัวสำนกรบปูกีส้มตรงโต๊ดมือโจก็มีแต่กระดาษแต่ตี